พี่น้อง โฆษกเทพบุตรไปเกิดเป็นมนุษย์เนาะ แล้วก็ถูกถิ่มไว้ในกองขยะนั่น ก็โฆษกเทพบุตรนี่ คาแต่บริโภคกามคุณอยู่ หลงลืมสติ จึงเคิ้นอดอาหาร ไปถือปฏิสนธิในท้องแห่งหญิงนครโสเภณี ในกรุงโกสัมพี ในมื้อคลอดหญิงโสเภณีถามนางทาสีว่า ผู้ชายหรือผู้หญิง เมื่อนางทาสีตอบว่า ลูกชายเจ้าค่ะ ก็เลยบอกให้นางทาสีนั้นเอาไปถิ่มเสีย เจ้าจงเอาทารกนี้ใส่กระด้ง แล้วเอาไปถิ่มที่กองขยะเด้อ หญิงโสเภณีทั้งหลาย ย่อมเลี้ยงลูกสาว บ่เลี้ยงลูกชาย เพราะเชื้อสายของพวกหล่อนสิสืบต่อไปบ่ได้ ก็ด้วยลูกสาวเท่านั้น ทั้งกาและสุนัขต่างพากันห้อมล้อมเด็กนั้นเอาไว้ ด้วยหวังสิกินเป็นอาหาร แต่ด้วยผลแห่งการเห่า อันเกิดจากความรักในพระปัจเจกพุทธเจ้า ส่วนสัตว์พวกนั้นบ่อาจเข้าใกล้เด็กน้อยนั้นได้เลย ในขณะนั้นชายผู้หนึ่งออกไปนอกบ้าน เห็นการห้อมล้อมของกาและสุนัข พวกนั้นก็เลยแปลกใจ ก็เลยย่างเข้าไปเบิ่งใกล้ๆ เห็นเด็กทารกน้อยนั้นแล้วเกิดความรักคือจั่งลูกของเจ้าของ ก็เลยนำกลับไปบ้านนำด้วยความดีใจนี่ล่ะว่า เฮาได้ลูกชายแล้ว พี่น้อง โฆษกทารกถูกถิ่มอีกเทื่อที่สอง ให้โคเหยียบเนาะ ในกาลครั้งหนึ่งเศรษฐีชาวเมืองโกสัมพี ไปเข้าเฝ้าพระราชา พบปุโรหิต เพิ่นย่างมาจากพระราชวังก็เลยถามว่า ท่านอาจารย์ มื้อนี้ท่านได้ตรวจเบิ่งโลกยามแล้วหรือยัง ปุโรหิตจึงตอบว่า จ้า ท่านมหาเศรษฐี มื้อนี้ฤกษ์งามยามดี บ่มีปัญหาอิหยังเลย เศรษฐีผู้ชื่นชอบการทำนายทายทักก็เลยตอบว่า สิมีอิหยังเกิดขึ้นกับชนบทหรือบ่ท่านอาจารย์ อย่างอื่นบ่มี แต่เด็กที่เกิดในมื้อนี้สิได้เป็นเศรษฐีในเมืองนี้ ขณะนั้นภรรยาของเศรษฐีมีครรภ์ใกล้สิคลอด เศรษฐีจึงสั่งคนใช้กลับไปบ้านโดยเร็วเพื่อถามข่าวว่า จงไปถามว่าภรรยาของเฮานั้นคลอดแล้วหรือยังบ่ทันได้คลอด พอทราบว่ายังบ่คลอด เมื่อเขาเข้าเฝ้าพระราชาเสร็จแล้วก็เลยฟ้าวกลับบ้าน เอิ้นนางคนใช้ชื่อกาสีมาแล้วให้ทรัพย์ไป 1,000 กหาปณะ แล้วก็สั่งว่าเจ้าจงฟ้าวไป แล้วก็ตรวจเบิ่งในเมืองนี้ แล้วให้ทรัพย์ 1,000 กหาปณะ นำเด็กที่เกิดในมื้อนี้มา นางกาสีนั้นเที่ยวไถ่ถามไปทั่วเมือง จนถึงเรือนหนึ่งเห็นเด็กน้อยแล้วก็เลยถามหญิงแม่บ้านว่า เด็กคนนี้เกิดยามใด เมื่อหญิงนั้นตอบว่าเกิดมื้อนี้ แล้วก็เลยบอกว่า จงให้เด็กนี้แก่ฉันเถิด จึงต่อรองราคาตั้งแต่ 1 กหาปณะเป็นต้นจนถึง 1,000 กหาปณะ แล้วได้ตัวเด็กน้อยนั้นมา จึงนำไปให้เศรษฐี เศรษฐีคิดว่า ถ้าลูกของเฮาเป็นลูกสาว เฮาสิให้มันอยู่กินกับลูกสาวของเฮา แล้วเฮ็ดให้มันเป็นเจ้าของตำแหน่งเศรษฐี ถ้าลูกของเฮาเกิดเป็นผู้ชาย แล้วเฮาก็สิฆ่ามันเสีย แล้วจงเลี้ยงเด็กคนนี้เอาไว้ในบ้านประดุจว่าลูกคนหนึ่ง ต่อมาผ่านไปเพียง 2-3 มื้อ ภรรยาของเศรษฐีนั้นคลอดลูกออกเป็นผู้ชาย เศรษฐีจึงคิดว่า เมื่อบ่มีเจ้าเด็กน้อยคนนี้ ลูกชายของเฮาก็สิได้ตำแหน่งเศรษฐี บัดนี้ควรที่เฮาสิต้องฆ่ามันเสียเถิด จึงเอิ้นนางกาสีมาแล้วกล่าวว่า กาลี เจ้าจงไปในเวลาที่เขาปล่อยโคออกจากคอก เจ้าจงวางเด็กนี้ให้นอนอยู่ขวางทางประตูคอก แม่โคทั้งหลายสิเหยียบมันตาย แต่ต้องฮู้ว่าโคเหยียบมันหรือบ่เหยียบเสียก่อนแล้วจึงมาเด้อ นางกาสีผู้ซื่อสัตย์อุ้มเด็กไปแล้ว พอนายโคบาลเปิดประตูคอกเท่านั้นล่ะ ก็วางเด็กน้อยผู้น่าสงสารให้นอนขวางประตูคอก คือจั่งที่เศรษฐีสั่งไว้ โคขาวตัวใหญ่ซึ่งเป็นจ่าฝูงปกติ มันออกจากคอกภายหลังฝูงโค แต่มื้อนี้มันออกไปก่อนโคตัวอื่นๆ ได้ยืนค่อมทารกไว้ในระหว่างเท้าทั้งสี่ของมัน แม่โคหลายร้อยตัวต่างพากันเบียดเสียดสีข้างทั้งสองข้างโคขาวออกไป นายโคบาลเห็นดังนั้นก็คิดว่า เจ้าโคจ่าฝูงตัวนี้ปกติสิออกหลังโคทุกตัว แต่มื้อนี้ออกไปก่อนโคทั้งหมด แล้วหยุดนิ่งอยู่ที่ประตูคอก มีเหตุอิหยังอีกน้อ จึงย่างไปเห็นเด็กน้อยนอนอยู่ภายใต้ท้องโคนั้น เกิดความฮักเด็กน้อยคือจั่งลูกเจ้าของ ก็เลยนำกลับไปเลี้ยงที่บ้านเจ้าของนำ เฮาได้ลูกชายแล้วเนาะ นางกาลีรีบฟ้าวกลับไปรายงานเศรษฐี เว้าเรื่องราวให้ฟัง เศรษฐีจึงจำใจต้องจ่ายเงิน 1,000 กหาปณะ เพื่อแลกเอาเด็กนั้นคืนมา พี่น้อง โฆษกสิถูกถิ่มเทื่อที่สามให้เกวียนทับเนาะ ครานั้นเศรษฐีกล่าวกับนางกาลีว่า กาลี ในเมืองนี้มีขบวนเกวียน 500 เล่ม ออกแต่เช้าเพื่อไปค้าขาย เจ้าจงเอาเด็กน้อยนี้ไปนอนขวางทางเกวียนเด้อ โค พวกโคสิเหยียบมันตาย หรือบ่ก็ล้อเกวียนสิตัดโตมันให้ขาดเป็นสองท่อน รอให้เด็กคนนี้ตายเสียก่อน แล้วเจ้าจึงกลับมารายงานเฮาเด้อ นางกาลีนำเด็กน้อยผู้น่าสงสารไปขวางทางเกวียน เกวียนของหัวหน้านำขบวนอยู่ แต่คันพวกโคลากเกวียนออกเข้าถึงนั้นแล้ว มันพากันสลัดออกเสีย แม่นสิถืกหัวหน้ายกแอกขึ้นแล้ววาดด้วยแส้ไปตั้งหลายเทื่อ ก็บ่ยอมสิย่าง เมื่อหัวหน้านั้นพยายามจัดการกับโคทั้งสองอยู่แบบนี้ อรุณได้ขึ้นแล้ว เขาก็เลยสงสัยว่า โคของเฮามันเป็นอิหยังน้อ จึงพากันเฮ็ดแบบนี้ ก็เลยตรวจตาเบิ่งทางเกวียน เห็นทารกน้อยแล้วก็คิดว่า โอ้ เฮาเกือบทำกรรมใหญ่เสียแล้วน้อ เมื่อเห็นหน้าเด็กน้อยก็เกิดความรัก มีความยินดีว่าเฮาได้ลูกชายแล้ว ก็เลยนำเด็กน้อยนั้นกลับบ้านไปนำ นางกาลีไปรายงานให้เศรษฐีฟัง เศรษฐีก็โหสิจมให้นาง แล้วจงให้ทรัพย์กับนาง 1,000 กหาปณะ แล้วจงนำเด็กนั้นกลับมาหาเฮาอีกเด้อ พี่น้อง โคสักกะถูกถิ่มที่ป่าช้าเป็นครั้งที่สี่เนาะ ผ่านไปอีกหลายมื้อ เศรษฐีกล่าวกับนางกาลีว่า เจ้าจงนำมันไปยังป่าช้า แล้วเอานอนไว้ในระหว่างพุ่มไม้ มันสิถูกสุนัขป่ากัดตาย หรือว่าถูกอมนุษย์ฆ่าตาย เจ้าจงคอยเบิ่งมันว่ามันตายหรือยัง เจ้าจั่งค่อยกลับมารายงานเฮาเด้อ นางกาลีนำตัวเด็กน้อยนั้นไป แล้วให้นอนอยู่ในป่าช้า คอยแอบเบิ่งอยู่ไกลๆ ว่า บ่ว่าสิเป็นสุนัข กา หรือว่าอมนุษย์ ก็บ่อาจเข้าใกล้เด็กน้อยคนนี้ได้ หากมีคำถามว่า กรรมมารดาบิดา และบรรดาพี่น้อง ที่คอยปกป้องรักษาเด็กนั้นก็บ่มี ผู้ใดรักษาตัวเด็กน้อยคนนี้ไว้น้อ ตอบว่า เพราะว่ากรรมคือการเห่าเท่านั้น ซึ่งเด็กน้อยทำด้วยความรักบริสุทธิ์ในพระปัจเจกพุทธเจ้าในเวลาตอนที่เกิดเป็นสุนัข รักษาเด็กไว้ ครั้งนั้นคนเลี้ยงแพะผู้หนึ่ง ต้อนแม่แพะหลายร้อยโตไปหากินผ่านป่าช้า แม่แพะโตหนึ่งแผ่เล็มใบไม้มุดเข้าไปใต้พุ่มไม้ เห็นทารกแล้ว จึงคุกเข่าให้นมแก่ทารกนั้น แม้ว่าคนเลี้ยงแพะสิส่งเสียงไล่ให้ออกมาก็บ่ เขาคิดว่า เดี๋ยวเถอะนางแพะจอมมึน กูสิวาดมึงเดี๋ยวนี้ละ เขาจึงเข้าไปในพุ่มไม้ เห็นแม่แพะคุกเข่าให้นมทารกน้อยนั้นอยู่ เห็นแล้วก็เกิดความรักในทารกเสมือนบุตรของเจ้าของ จึงเอาทารกนั้นไปนำโดยคิดว่าเป็นลูกของเจ้าของ เฮาได้ลูกชายแล้วเนาะ นางกาลีเห็นเหตุการณ์นั้นแล้วจึงกลับมา เมื่อเศรษฐีถามจึงบอกความจริงไปแก่เศรษฐี กับเศรษฐีกล่าวว่า เจ้าจงไปหาคนเลี้ยงแพะ ให้ทรัพย์กับเขาแก่ 1,000 กหาปณะ แล้วก็นำตัวมันกลับมาอีกเด้อ เธอได้กระทำตามนั้นแล้ว พี่น้อง โคสักกะถูกถิ่มลงเหวในเที่ยวที่ห้าเนาะ ครั้งนั้นเศรษฐีกล่าวกับนางทาสีนั้นว่า กาลี เจ้าจงเอาเด็กนี้ไปที่ภูเขาถิ่มที่โจรเด้อ จงโยนมันลงไปในเหว ให้มันกระแทกกับก้อนหินจนแหลกเหลวบ่มีชิ้นดีเลยเด้อ แล้วคอยเบิ่งว่ามันตายแล้วหรือยัง ค่อยกลับมารายงานเฮาเด้อ นางกาลีนำเด็กไปหม่องนั้นแล้ว ไปยืนอยู่บนเทิงยอดเขา แล้วโยนเด็กน้อยลงไปในหุบเขานั้น มีพุ่มไม้ใหญ่อยู่เต็มไปหมด พุ่มกระทั่งห่มหนาทึบ ได้คลุมเบื้องบนพื้นคุ้มนั้นไว้ ด้วยบุญของเด็กน้อยทารกจึงตกลงบนพุ่มไม้นั้นอันนุ่มนวล คือจั่งตกลงมาบนเบาะพรมขนสัตว์นั่นละ ในมื้อนั้นหัวหน้าช่างสานต้องการไม้ไผ่ เขาไปกับลูกชาย แล้วก็พากันไปตัดพุ่มไม้นั้น เมื่อพุ่มไม้นั้นโยกไหวอยู่ เด็กน้อยก็ส่งเสียงร้องไห้ขึ้นมา เขาก็เลยสงสัยว่า มันคือจั่งเสียงเด็กน้อยแท้ เด็กที่ใดมันสิมาร้องอยู่หม่องนี้น้อ ก็เลยปีนขึ้นไปเบิ่งเทิงต้นไม้ เห็นเด็กน้อยผู้น่าสงสารนั้น ก็มีใจยินดี ก็เลยพากลับมาบ้านนำด้วยความคิดว่า โอ้ย เฮาได้ลูกชายแล้วเนาะ นางทาสีกลับไปบอกเรื่องนี้กับเศรษฐี เขาก็ยังร่ำไรบ่เลิกลา เจ้าจงไปเอาทรัพย์ไปให้เขา 1,000 กหาปณะ แล้วนำมันกลับมาอีก นางทาสีผู้ซื่อสัตย์ก็ได้เฮ็ดตามนั้นเนาะ ขอกราบขอบพระคุณและอนุโมทนาบุญกับทุกๆ ท่านที่รับฟังจนจบคลิปเนาะ พ้อกันใหม่ในคลิปหน้าเนาะพี่น้อง